백현이 목소리로 밤양갱 불러줘 제발. 귀 녹을 준비 됐어 했는데 AR이 준비가 돼 있다고 하더라고요. 네, AR 한번 들어보고 제가 사실 네, 바로 카피를 좀 해볼게요. 네, AR 한번 들어주세요. 내가 먹고 싶은 건 따뜻한 밤양갱 오케이? 한 번 다시 들어주세요. 내가 먹고 싶은 건 따뜻한 노래 좋다. 그쵸? 내가 먹고 싶. 뭐지? 잠시만요. 나 왜 이러냐? 내가 먹고 싶었던 건 테디다 밤양갱. 오케이. 자, 한 번만 다시 들려주세요. 같이 부르면 안 돼요? 밤양갱